हेलो गैस बेसिकली वीडियो केवल टू लूट्स अंत टू लूट्स चुपता है सो मिस अव प्रति लूट नीचे मन की टेन डॉलर्स प्लस टेन प्लस डॉलर्स वस्तुई सो ईवेंट बाइनेंस मिस वीडियो एंड वरक चूँ शॉर्ट वीडियो एंड लेट्स गेट स्टार्टेड वीडियो स्टार्ट मुझे इंका मैं टेलीग्राम चैनल्स जॉइन अवतु फटाफट टेलीग्राम चैनल जॉइन अवंडी मैं मेन चैनल अंड इक चूस मत मत अपडेट्स अदे विधा मैं एयरड्रॉप चैनल इक चाल लूट्स अंड अपडेट्स एनएफटीज अंड बाइनेंस इवेंट्स इक चूस रीसे बाइनेंस की संबंधी एयरड्रॉप इक चूस चाल एयरड्रॉप्स पोस्ट सो पेमेंट चला वस्तव अं रीसे बाइनेंस इवेंट्स वाल रीसे चला इंस्टेंट एयरड्रॉप्स वचै सो वे चेकानी जॉइन अवि डिस्क्रिप्शन लिंक्स अंड इंकोटो वन वर्ड चेपाले एयरड्रॉप्स पेमेंट इसे इंका चाला यूजर्स डाउटफुल पेमेंट्स इतवी वेरीफाइड प्रोडक्ट्स उठाई सो क्रिप्टो वे एयरड्रॉप गुरी नमक जस्ट थिंक ट्राई चेयंडी पेमेंट इतना चाला एयरड्रॉप्स मन की चाला वर्ती अच्छे इनकम मंथली एयरड्रॉप्स द्वारा तीसुकोवच्चु सो लेट्स गेट इनटू अवर वीडियो योजु वीडियो मतलब फस्ट कुका वस्तु सो गाइस फस्ट इवेंट फस्ट लूट नीचे मन के मिनिमम प्रॉफिट फस्ट कम फस्ट सर्व टेन डॉलर्स अंड एक्स्ट्रा प्रॉफिट्स उंटाई सो फस्ट लूट वे कुकाइन कुकाइन की संबंधी इवेंट जो जियो जैम नीचे जियो जैम इंकोटी कुकाइन जियो जैम टोकन लिस्ट हो दी संबंधी इवेंट एवर 31 मार्च रोज 12 पीएम इपड़े टाइम एग्जाक्टली 5:30 के 5:30 की एवर ट्रेडिंग से 50 डॉलर वर्थ ऑफ जैम टोकन रूप पेर मध्य 50 डॉलर वर्थ ऑफ जैम टोकन एवर ट्रेडिंग सेो కొత్త అకౌంట్ వాళ్ళకి మాత్రం ఒక 10 డాలర్స్ అయితే వస్తాయి డెఫినెట్ గా ఫస్ట్ కమ్ ఫస్ట్ సర్వ్ లో 100,000 యూజర్స్ కి 100,000 యూజర్స్ కి అయితే వస్తాయి సో మీకైతే ఫస్ట్ కుకాయిన్ అకౌంట్ అయితే క్రియేట్ చేసుకోండి కొత్త అకౌంట్ అయితే మీకు అకౌంట్ కుకాయిన్ కి సంబంధించిన లింక్ ఇస్తాను అక్కడికి వెళ్ళండి మీరు మెయిల్ ఎంటర్ చేయండి మెయిల్ ఎంటర్ చేసి సైన్ అప్ అవ్వండి సైన్ అప్ ఇక్కడ సైన్ అప్ అవి ఓటీపీ ఎంటర్ చేసి న్యూ అకౌంట్ అయితే క్రియేట్ చేసుకోండి నేను పాస్వర్డ్స్ ఇవన్నీ సెట్ చేసి న్యూ అకౌంట్ క్రియేట్ చేసుకుంటాను సో వన్స్ మీ న్యూ అకౌంట్ క్రియేట్ గానే ఈ విధంగా నేను అయితే వెబ్‌సైట్ లో క్రియేట్ చేసుకున్నాను सो इक न्यू विधा क्रोत अकौंट क्रिएटी अकौंट क्रिएट कुकाइन ऐप डाउनलोड फटाफट कुकाइन ऐप डाउनलोड ऐप ऐप ओपन चाहिए ओपन ऐप क्रोत अकौंटो क्रोत अकौंट तो लागन अंडी कुकाइन अकौंटो सो इक ना अकौंट लागन अवतना सो इकड़ी पासवर्ड मेनेजी लागन अंडी लागन अर्वा मल्ल प्रोफाइल के प्रोफाइल लेवल वन केवेसि फेक डाक्युमेंट्स इच्छा एम का सो इक चूस अनवेरीफाइड ओपन चाहिए आइडेंटिटी वेरिफिकेशन ओपन चाहिए अंड ओपन लास्ट नेम फर्स्ट नेम डॉक्यूमेंट टाइप टाइप इच्छे एदोना नंबर एंटर से केवीसी कंप्लीट चाहिए इंस्टेंट केवीसी कंप्लीट लेवल वन केवीसी वन केवीसी कंप्लीट तरह नेक्स्ट एम चाहिए 5:30 एग्जैक्टली 5:30 की बिफोर फर्स्ट केवीसी लेवल वन कंप्लीट इक कंप्लीट सो मेरे केवीसी कंप्लीट तरह नेक्स्ट बैक होम की नैन होम लाने सो मेरे होम लच्चा तरह इक असेट्स असेट्स वी सो नो असेट्स असेट्स तरह मेरे इकडेम असेट्स टीआरएक्स लेना लो फीज़ का वेरे एक्सचेंज ना लेकिन वज्रेक्स ना बैचे इक डिपोजी वज्रेक्स कॉइन्स लाइट एक्सचेंजेस सो टीआरएक्स सजेस्ट टीआरएक्स डिपोजी टीआरएक्स डिपोजी एना डिपोजन अंत 10 डॉलर्स लेदा 50 डॉलर्स डिपोजी डिपोजन तरह टीआरएक्स ने ट्रेडिंग अकाउंट कन्वर्टी सो कन्वर्ट ट्रेडिंग अकाउंट की टीआरएक्स कन्वर्टी टीआरएक्स ने मल्ल किंद ट्रेड चेयर स्पॉट अकाउंट स्पॉट स्पॉट ट्रेडिंग से टीआरएक्स ने यूएसडीटी की सेल पे वंस इकड़ सेल पे वंस जाम टोकन इक कमिंग सून वंस टोकन अने इंका ट्रेडिंग अने स्टार्ट अवगाने एवरते फर्स्ट 100,000 यूजर्स ट्रेडिंग 50 डॉलर वर्त ट्रेडिंग अने जाम टू यूएसडीटी जाम टू इथेरियम अने रेंडु पेर्ल मध्य बाय सेल चेयोच्चु लेदंटे डायरेक्ट 50 डॉलर वर्त टोकन एट टाइम बाय चेसुकोवच्चु एवरैते ई विधंगा चेस्तारो వాళ్ళకి మాత్రం 1000 యూఎస్ ని సెలెక్ట్ చేసి వాళ్ళకి 10 డాలర్ వర్త్ ఆఫ్ జామ్ టోకెన్స్ అయితే వీళ్ళు ప్రొవైడ్ చేస్తున్నారు బై చేయాలంటే మాత్రం రెడ్ కలర్ కింద నుంచి ఫస్ట్ ఉంది సెల్ చేయాలంటే మాత్రం గ్రీన్ కలర్ లో పై నుంచి ఫస్ట్ ఉంది సెలెక్ట్ చేసుకొని మాత్రం బై సెల్ చేయండి ఈ రెండు పేర్ల మధ్యలో 50 డాలర్ వర్త్ అయితే ఎవరైతే ట్రేడింగ్ వాల్యూమ్ జనరేట్ చేస్తారో ఫస్ట్ కమ్ ఫస్ట్ సర్వ్ లో వాళ్ళకి 10 డాలర్ వర్త్ ఆఫ్ జామ్ టోకెన్స్ అయితే వస్తాయి సో అదొక ఈవెంట్ ఇంకొక ఈవెంట్ అయితే ఉంది ఎవరైతే ట్రేడింగ్ వాల్యూమ్ ట్రేడింగ్ కంప్లీట్ చేశారో వాళ్ళకి టాప్ ట్రేడర్స్ కి అండ్ మిగతా ట్రేడర్స్ కూడా కొంచెం పూల్ అయితే ఉన్నది 30 డాలర్స్ 30k డాలర్స్ వర్త్ పూల్ అయితే 30,000 డాలర్ వర్త్ జామ్ టోకెన్ పూల్ అయితే ఉన్నది యాక్టివిటీ 2 లో ఉన్నది సో ఇది ఒక ఈవెంట్ అయితే ఉంది మనం పైనింగ్ చేసిన దీనికి ఎలిజిబుల్ అవుదాం ఎందుకంటే ఇక్కడ కింద ఎంత ట్రేడింగ్ చేయాలనేది సెకండ్ యాక్టివిటీలో ట్రేడింగ్ కాంపిటీషన్ లో మెన్షన్ చేయలేదు సో ఫస్ట్ అయితే ప్రతి ఒక్కరు కంప్లీట్ చేయండి ట్రేడింగ్ వాల్యూమ్ అయితే సో 10 డాలర్స్ అయితే మనకు వస్తాయి డెఫినెట్లీ పేమెంట్స్ అయితే
1 to 15 డేస్లో సారీ 7 to 15 డేస్లో అయితే వస్తున్నవి పేమెంట్స్. కుక్ అనేది చాలా ఈవెంట్స్ అయితే ఈ విధంగా తీసుకొస్తుంది. సో ప్రతి ఒక్కరు కంప్లీట్ చేయండి. ఇది మాత్రం ఫస్ట్ లూట్ అండ్ ఈరోజు ఫస్ట్ ట్రేడింగ్ ఆపర్. సో నెక్స్ట్ ఇంకొక లూట్ వచ్చి మాత్రం బైనాన్స్ నుంచి. బైనాన్స్లో ఒక మంచి ఈవెంట్ నడుస్తుంది. ఒక మంచి టోకన్ అయితే లిస్ట్ అయింది. ఈ టోకన్కి సంబంధించిన ట్రేడింగ్ వాల్యూ ట్రేడింగ్ కాంపిటీషన్ జరుగుతుంది. సో టోకన్ నేమ్ వచ్చేసి బిస్వాప్ బీఎస్సీ డబ్ల్యూ టోకన్స్. టోటల్గా 1 లాక్ సారీ 1 లాక్ డాలర్ పడుతూ పూల్ అయితే ఉంది. సో టోటల్గా 3 ఈవెంట్స్ ఉన్నవి. సో ఫస్ట్ ఈవెంట్లో మనం $75 వర్త్ ఆఫ్ 75 డాలర్స్ వర్త్ ఆఫ్ బీఎస్సీ డబ్ల్యూ టోకన్స్ అయితే మనం గ్రాబ్ చేసుకోవచ్చు. ఏంటంటే మాత్రం ఎవరైతే 700 బీఎస్ డబ్ల్యూ టోకన్స్ అయితే ట్రేడింగ్ వాల్యూ కంప్లీట్ చేస్తారో అండ్ క్విజ్ తీసుకుంటారో వాళ్ళకి ఈ పూల్ అయితే డిస్ట్రిబ్యూట్ అవుతుంది. 75,000 డాలర్స్ అంటే నార్మల్ కాదు, చాలా పెద్ద పూల్. సో మిస్ అవ్వకుండా ప్రతి ఒక్కరైతే చేయండి. అందరికీ వస్తుంది రివార్డ్ అయితే దీని నుండి. సో ఈవెంట్ ఎప్పుడంటే రేపు మార్నింగ్ స్టార్ట్ అవుతుంది 5:30 సారీ ఎగ్జాక్ట్లీ రేపు ఈరోజు ఏప్రిల్ 1కి అయితే స్టార్ట్ అవుతుంది. ఈరోజు 31 మార్చ్, ఏప్రిల్ 1కి అయితే స్టార్ట్ అవుతుంది. ఎగ్జాక్ట్లీ ఫస్ట్ కమ్ ఫస్ట్ సర్ ఏం లేదు, ఎప్పుడైనా చేయొచ్చు ఈవెంట్ ఎండ్ అయ్యే టైంలో. ఎవరైతే 700 వర్త్ బీఎస్డబ్ల్యూ టోకెన్, 700 వాల్యూమ్ అంటే 472 డాలర్స్ ఇప్పుడైతే ఉంది. ఎవరైతే 700 వర్త్ ఆఫ్ బీఎస్డబ్ల్యూ టోకెన్స్ బై సెల్ చేయొచ్చు. మీ దగ్గర $10 ఉంటే మాత్రం $10 ఒకసారి బై చేయండి, $10 ఒకసారి సెల్ చేయండి. ఎందుకంటే బైనాన్స్లో మినిమం లిమిట్ $10 ట్రేడింగ్ ఉంటుంది. సో $10కి ఎక్స్ట్రా ఉంచుకొని బై సెల్ చేసి మీరు $700 వర్త్ వాల్యూమ్ అనేది జనరేట్ చేస్తే మీరు ఈవెంట్కి ఎలిజిబిలిట్ అవుతారు. వన్స్ మీ ట్రేడింగ్ వాల్యూమ్ కంప్లీట్ అయిన తర్వాత క్విజ్కి సంబంధించిన క్విజ్ ఫామ్ లింక్ ఇస్తాను. సో క్విజ్ ఫామ్ ఓపెన్ చేయండి, మీకు ఆన్సర్స్ కూడా టెలిగ్రామ్లో ఇస్తాను, ఆన్సర్స్ కూడా ఫిల్ చేయండి ఫటాఫట్ అయితే. సో వన్స్ మీరు ట్రేడింగ్ వాల్యూమ్ కంప్లీట్ చేశాక ఇది కంప్లీట్ చేయండి. నేను లాగిన్ అవుతాను ఇప్పుడు ఇక్కడ. సో ఆ వెబ్లో లాగిన్ అయిపోండి. సో లాగిన్ అయిపోయిన తర్వాత నెక్స్ట్ మీకు క్విజ్ ఆన్సర్స్ అయితే మీకు ప్రొవైడ్ చేస్తాను టెలిగ్రామ్లో. టెలిగ్రామ్లో చూసి మాత్రం ఆన్సర్స్ అయితే ఇచ్చేసి సబ్మిట్ చేయండి. సో ఆన్సర్స్ అయితే మీకు కూడా తెలిసి ఉంటాయి, ఎందుకంటే బీఎస్డబ్ల్యూ నార్మల్ ప్రాజెక్ట్ అయితే కాదు, ఒక మంచి ప్రాజెక్టే. సో ఇప్పుడే చూడండి ఎవరైతే 700 కంప్లీట్ చేస్తారో కంప్లీట్ చేయండి, తర్వాత క్విజ్ తీసుకోండి. $75,000 వర్త్ బీఎస్డబ్ల్యూ టోకెన్స్కి అయితే ఎలిజిబిల్ అవుతారు. రివార్డ్స్ మాత్రం 15 డేస్లో డిస్ట్రిబ్యూట్ అవుతాయి. సో నెక్స్ట్ ఇంకొక ఈవెంట్ అయితే ఉంది దీంట్లోనే ప్రమోషన్ బిలో. ఇంకొక ఈవెంట్ అంటే మాత్రం $15,000 వర్త్ ఆఫ్ బీఎస్డబ్ల్యూ టోకెన్స్ అయితే ఉన్నవి. ఏంటంటే ఏం లేదు, జస్ట్ ట్విట్టర్ ఒక పోస్ట్ చేసేసి స్క్రీన్ షాట్ అని సబ్మిట్ చేయండి. ఆ ఏదైతే పూల్ ఉందో ఆ పూల్ అయితే మీకు డిస్ట్రిబ్యూట్ అయితే అవుతుంది. సో ఇది ఎలా అంటే మీకు ఇక్కడ ఒక పోస్టర్ ఇస్తాను, మీకు పోస్టర్ లింక్ అనేది ఇస్తాను. మీకు పోస్టర్ లింక్ ఇచ్చేయండి, పోస్టర్ లింక్ డౌన్లోడ్ చేసుకోండి. పోస్టర్ లింక్ డౌన్లోడ్ చేసుకున్న తర్వాత ట్విట్టర్కి వచ్చేయండి డైరెక్ట్గా. నేను ట్విట్టర్కి వెళ్తాను. సో ఈ పోస్టర్ లింక్ డౌన్లోడ్ చేసుకుని ట్విట్టర్కి వెళ్ళండి. నేను ట్విట్టర్కి వెళ్తాను. ట్విట్టర్కి వెళ్ళిన తర్వాత నెక్స్ట్, సో ఇక ట్విట్టర్లో ఒక పోస్ట్ చేయాలి మన అకౌంట్ నుంచి. ట్విట్టర్లోకి వెళ్ళండి, ఇక్కడ ఇది ఉంది కదా, ఇది తీసుకోండి, ట్వీట్ చేయండి. ట్వీట్లోకి వెళ్ళండి, ట్వీట్లోకి వెళ్ళి ఈ బ్యానర్ ఏదైతే బ్యానర్ ఉంది బ్యానర్ ఇవ్వండి. బ్యానర్ ఇచ్చేసి పార్టిసిపేట్ ఇన్ ది బైనాన్స్ ఈవెంట్ బీఎస్ పార్టిసిపేట్ ఆన్ ది బీఎస్డబ్ల్యూ బైనాన్స్ ఈవెంట్ పెట్టేసి ఏదైతే ఈవెంట్ లింక్ ఇస్తాను మీకు, ఆ ఈవెంట్ లింక్ అనేది ఇక్కడ పోస్ట్ చేయండి. ఈ విధంగా ఈ విధంగా ఇచ్చేసి ఇక్కడ ఈవెంట్ లింక్ ఇచ్చేయండి. ఈవెంట్ లింక్ అయితే మీకు ఇస్తాను, ఇచ్చేయండి. కావాలంటే బైనాన్స్ నుంచి బైనాన్స్ని ట్యాగ్ చేయండి, లేకున్నా ఏం కాదు. సో ట్యాగ్ చేయాలంటే ట్యాగ్ చేయండి బెస్ట్, ఇంకా ట్యాగ్ చేయండి. ట్యాగ్ చేసిన తర్వాత ఇదైతే స్క్రీన్ షాట్ ఏదైతే మన ట్వీట్ లింక్ ఉంటుందో ట్వీట్ ఉంటుందో ఆ ట్వీట్ని స్క్రీన్ షాట్ తీసుకొని మీకు ఇంకొక ఫామ్ ఇస్తాను, ఆ ఫామ్లో సబ్మిట్ చేయండి. దీన్ని చేసినది బదులుగా మీకైతే ఇంకొక పూల్కి అయితే ఎలిజిబిలిటీ అవుతారు. సో ఇక్కడ ఇది చేయండి, అంతే సరిపోతుంది. స్క్రీన్ షాట్ తీసుకోండి, మీరు చేసిన ట్వీట్ అయితే స్క్రీన్ షాట్ తీసుకొని ఇక్కడ సబ్మిట్ చేయండి. సబ్మిట్ చేసేసి సబ్మిట్ చేయండి. సో దీనికి కూడా మీరు ఎలిజిబిలిటీ అయితే అవుతారు. ఇది కూడా రేపే ఫిల్ చేయండి, నేను ఇప్పుడే ముందే ఫిల్ చేశాను. మీరు మళ్ళీ ఒకసారి రేపు అయితే ఫిల్ చేయండి. అండ్ మీరు బైనాన్స్ అకౌంట్ నుంచి లాగిన్ అవ్వాలి, వెబ్లో లాగిన్ అవుతూనే ఫామ్ ఫిల్ చేయవచ్చు. సో ఒకసారి వెబ్లో కూడా లాగిన్ అవ్వండి, యాప్లో కాకుండా. సో ఇది మాత్రం సెకండ్ లోటు ఈరోజు. ఇంకొకటి అయితే అప్డేట్, ఇది లోటు కాదు ఇంకొక అప్డేట్. ఏంటంటే గెలాక్సీ సర్వైవర్ నుంచి α Test 2 అయితే రిజిస్ట్రేషన్ జరుగుతున్నవి ఇప్పుడు. రేపే లాస్ట్ డే టు రిజిస్టర్. ఎవరైతే రిజిస్టర్ అవుతారో వాళ్ళకి 5000 యూజర్స్కే ఉంటుంది ఛాన్స్. 5000 యూజర్స్ని సెలెక్ట్ చేసి టెస్ట్నెట్ గేమ్ ఆడడానికి మనకైతే ఇన్విటేషన్ ఉంటుంది. సో టెస్ట్నెట్ ఆడితే మనం చూసుకున్నట్టయితే ఇక్కడ టెస్ట్నెట్ 26 మార్చ్ నుంచి April 7 వరకు జరుగుతుంది. ఇప్పుడైతే వాళ్ళు రిజిస్ట్రేషన్సే తీసుకున్నారు. రేపటి నుంచి మాత్రం మనకు విన్నర్స్ వస్తారు. ఇప్పుడు ఫామ్ ఫిల్ చేయండి, విన్నర్స్ తీసుకుని రేపటి నుంచి గేమింగ్ స్టార్ట్ అవుతుంది. గేమింగ్ ఆడి మనం ఇక్కడ చూసుకున్నది ఫస్ట్ ప్రైజ్ 10,000 వర్త్ జిఎల్ఎక్స్ గెలాక్సీ టోకెన్స్, ఇంకోటి 2 NFTలు. సెకండ్ ప్రైజ్ 10,000 వర్త్ గెలాక్సీ టోకెన్స్ అండ్ ఇంకోటి 1 Space Ship NFT. థర్డ్ ప్రైజ్ అండ్ మిగతా ఎవరైతే టెస్టర్స్ ఉంటారో వాళ్ళందరికీ రివార్డ్ అయితే ఉంది. 2,000 వర్త్ గెలాక్సీ టోకెన్స్ అయితే ఉన్నవి. రివార్డు కూడా 15 డేస్ ఆఫ్టర్ ఐడివో. ఐడివో కూడా నెక్స్ట్ మంత్లో ఉంది. ఆ తర్వాత ఈ మ్యాక్సిమం అయితే రివార్డ్ అయితే మనం ట్రై చేస్తే ఈ మంత్లో టెస్టెడ్ చేసి గేమ్ ఆడి మాత్రం మనకి రివార్డ్స్ కూడా వస్తాయి. సో ఇది ఎలా రిజిస్టర్ అవ్వాలంటే మీకు ఫస్ట్ అయితే మీరు మెటామాస్క్లో
అవలాంచి నెట్వర్కింగ్ కి సంబంధించిన మెయిన్ నెట్ అయితే యాడ్ చేసుకోండి. మెయిన్ నెట్ కస్టమర్ ఇస్తాను మీకు, యాడ్ చేసుకుని యాడ్ చేసుకున్న తర్వాత మీకు ఈ విధంగా వెబ్సైట్ లింక్ ఇస్తాను. వెబ్సైట్లోకి వెళ్ళి కనెక్ట్ ఓవర్ యాడ్ చేసి వాళ్ళు కనెక్ట్ చేసిన తర్వాత ఒక అకౌంట్ క్రియేట్ చేసుకోమంటుంది. అకౌంట్ క్రియేట్ చేసుకొని సో అంతే అకౌంట్ క్రియేట్ చేసుకొని వాలెట్ కనెక్ట్ చేయండి. సో అయిపోతుంది. మీకైతే గెలాక్సీ సర్వర్ టెస్ట్ నెట్కి మాత్రం ఎలిజిబిలిటీ అవుతారు. రేపు మనకి మెయిల్కి లింక్ వస్తుంది, యాప్ డౌన్లోడ్ చేసుకొని టెస్ట్ నెట్ చేస్తే సరిపోతుంది. టెస్ట్ నెట్ చేస్తే ఒకవేళ మన గేమ్ ఆడి టాప్లో ఉంటే మీకు రివార్డ్ చెప్పాను. ఎన్ఎఫ్టీస్ ఉన్నాయి, టోకెన్స్ ఉన్నవి, టాప్ టూ టాప్ త్రీల వరకు ఉన్నవి. అండ్ మిగతా వాళ్ళకి ఎవరైతే టెస్ట్ చేస్తారో వాళ్ళకి 2000 వరకు టోకెన్స్ అయితే ఉన్నాయి. మ్యాక్సిమం మీరు అన్లిమిటెడ్ చేయడానికి ట్రై చేయండి, ఎందుకంటే బెస్ట్ ప్రాజెక్ట్ అది అవలాంచ్లో ప్లే టు ఎన్ గేమ్. సో థ్యాంక్ యూ ఈరోజు ఈ వీడియో మాత్రం వింటే. ఏమైనా డౌట్స్ ఉంటే మాత్రం కింద కామెంట్ చేయండి. బాయ్ బాయ్ నౌ, జై హింద్.